บ่ได้บวชตามประเพณี บ่ได้บวช เขาเอิ้นหยังล่ะ เอาพิธีหรือสิเฮ็ดเพื่อฉลองอันใดอันหนึ่งนิดๆหน่อยๆ เฮาบ่ได้เฮ็ดแบบนั้นเด้อ การบวชของเฮานี่คือการบวชเพื่อสิฝึกหัดตัวเองเต็มที่ บ่ได้เฮ็ดเล่น บ่แม่นแค่ว่าบวชภาคฤดูร้อน หรือบวชตามประเพณีต่างๆที่มี บ่ได้บวชประกอบอันใดอันหนึ่งหั้นนะ การบวชของเฮานี่คือการบวชเมื่อมาเรียนรู้ศึกษาคำสอนพุทธเจ้า ขัดเกลาตัณหาอุปาทานของเจ้าของจริงๆเด้ แต่ว่าที่เฮาเห็นๆ อันนี้เตือนด้วยพระวินัย เตือนด้วยพระวินัย เตือนด้วยอยากให้เข้าถึงความเข้าใจ เตือนด้วยทุกสำนักนั่นแหละ ที่มีการบวชภิกษุสงฆ์สามเณรทั้งหลาย บวชเข้ามาให้กันแล้ว กะกรุณาดูแลเอาใจใส่ซึ่งกันและกันแน่เด้อ บ่แม่นเฮามาบวชเอาแค่พิธี บวชเอาเงิน บวชเล่นๆ บวชไปตามประเพณีต่างๆ บ่แม่นแบบนั้นเด้อ ที่เห็นๆมานี่ เฮาเว้าโดยกว้างๆ เว้ารวมทั้งหมดนั่นแหละ หมู่ภิกษุสงฆ์ผู้บวชใหม่ เขาเจ้าก็บ่รู้ การแต่งโต การคล้องผ้า การห่มผ้า นุ่งผ้า การใส่ผ้า พยายามที่สิเบิ่งกันแน่ บอกวิธีการห่มผ้า ห่มคลุม ห่มเบี่ยงแบบใด มณฑลเป็นแบบใด วิธีใส่ผ้าเป็นแบบใด วิธีเข้าไปบิณฑบาต คล้องบาตรแบบใด ที่เฮาเห็นๆอยู่นั่นน่ะ อันนี้เขาเอิ้นว่าตำหนิเพื่อต่อเด้อ บ่แม่นว่าตำหนิเพื่อยกหรือว่าเพื่ออวดดอกนะ เพราะว่าศาสนาพุทธเจ้าเฮาก็ผู้เดียวกันนั่นแหละ บ่ได้ว่าเพื่อสำนักเจ้าของดีเด่นกับไผดอก แต่ถ้าเฮาเฮ็ดเป็นหนึ่งเดียวกันได้เบิดทั่วโลกนี่ คือสิดี บาตรของสามเณรทั้งหลายจั่งซี้ ฮู้อยู่ว่ามันพอดีเพียงใด ดึงขึ้น ย่นย่อขึ้น ตัดออก ให้มันพอดี บ่ให้มันเป็นอูหยุอาหยะ เหลียวเบิ่งแล้วก็บ่เรียบร้อยนะ บ่เรียบร้อย คล้องทางหน้าจั่งซี้ เวลาเข้าไปบิณฑบาตก็ให้ห่มคลุม ห่มคลุม ห่มดอง จะเปิดไหล่ แล้วก็ใส่ห้อยบาตรข้างในพี้ ถ้าสิบ่อยห้อยนั่นน่ะ ดึงสายบาตร ดึงสายหยังให้มันเพียงพอดี ไอ้ที่พอดีเนี่ยคือสะโพกไผสะโพกมันนั่นแหละ แต่งให้กันแน่ ผู้เป็นครูบาอาจารย์ก็ดี อันนี้เบิ่งแล้วบ่เรียบร้อย บ่เป็นที่งามตา บ่ว่าแต่ผิดพระวินัยแล้ว มันก็มีกว่านั้นอีก มันบ่งามตา ดึงถลกบาตร หรือว่าแต่งสายบาตรให้เพิ่นพอดีแน่ เฮาเอากันมาฝึกให้รู้เด้ ฝึกให้รู้ความพอดี ฝึกให้รู้ บ่แม่นว่าเฮ็ดตามพิธี แม่นบวช 5 มื้อ 10 มื้อก็ช่าง มีผลนำกันเบิด เพื่อสั่งสมอุปนิสัยในการละกิเลสนั่นแหละ เพื่อสั่งสมอุปนิสัยในการสิได้รู้ธรรมเห็นธรรมนั่นแหละ สั่งสมอุปนิสัยของสมณะ สามเณรก็คือผู้เตรียมตัวละกิเลสนั่นแหละ มันเป็นชื่อมันซื่อๆดอกอันนี้ แต่จั่งว่าผู้เป็นพระพี่เลี้ยงจั่งซี้ แต่งโตให้กันดีๆแน่ สอนวิธีห่มผ้าคลุมผ้า เอาจนว่าเขาเฮ็ดเอาเองเป็นพุ้นแหม เด็กน้อยเขาบ่รู้จักหยังเด้ โตก็สิบ่รู้จักหยังคือเขา และจั่งบอกว่าเฮานั่นบ่แม่นว่าเอาคนรู้มาบวช เอาคนบ่รู้เด้มาบวช ก็ห่มผ้าคล้องผ้าเด้อ เบิ่ง อย่าปล่อยมันลากดิน อย่าปล่อยมันเขินเกินไป คลุมผ้าก็ให้อยู่ในระหว่างเคิ่งแข้งนะ ยาวลงไปกว่านั้นก็บ่ให้มันไปถึงตุ่มม่องล่ะ สั้นขึ้นมาก็อย่าให้มันมาถึงหัวเข่าล่ะ ให้มันอยู่เคิ่งแข้งเด้อ ห่มผ้าคลุมผ้า สายบาตรจั่งซี้ มันยาวโพด เขาเฮ็ดบ่เป็นเด้ เขาบ่รู้เด้ มาแนวใดเขาก็พาดไปโลดเด้ ลงตรงเตงไปเด้ มันเลยบ่เหมาะสมกับสมณะสารูป โดยสารูปลักษณะภายนอกก็ให้มันเป็นความ เบิ่งแล้วมันเรียบ มันงาม มันเลยเป็นสงบ เป็นสมณะนั่นแหละ เป็นสมณะ เป็นผู้สงบภายนอกนำ ถ้าสิว่าเบิ่งพวกเฮาเป็นตัวอย่างก็ได้ แต่ว่าที่เว้านี่ว่าเฮ็ดให้เบิ่งเด้ เฮ็ดให้เบิ่ง เณรทุกองค์น้อยๆ อยู่นี่ก็ช่าง ห่มผ้า คล้องผ้า คลุมผ้า เป็นเบิด บ่แม่นเบิ่งซื่อๆ เด้อ บัดนี้แม่นผู้อัน มันเขาบ่ค่อยเบิ่งดอก อันพวกภิกษุบวชเข้าไปในหั่นน่ะก็ดี แต่ว่าอันพวกพ่อแม่ภิกษุสงฆ์สามเณรนั่นแหม ถ้าผู้ใดเบิ่งเฮาอยู่แล้ว ติดตามเฮาอยู่แล้วนั่นน่ะ อุบาสกอุบาสิกา ผู้ปฏิบัติธรรม ผู้ประพฤติธรรม บอกกันได้ เตือนกันได้ บ่แม่นเตือนด้วยความอวดรู้ยกรู้ แต่ว่าเตือนกันด้วยความอยากให้มันเป็นเดียวกัน ให้มันเกิดความสงบและเรียบร้อย ให้มันเหมาะสมกับเป็นสมณะสารูป สามเณรกับผู้สงบน้อยๆ นั่นแหละ สามเณรก็ดี เบิ่งเอา มันงามตาบ่ล่ะบาดนี้ พวกเบิ่งอยู่ทางบ้านก็ดีเด้อ เห็นบ่ที่เฮ็ดนั่น เณรน้อยๆ ย่างออกทางหน้า อยู่ทางหลังก็มี ห่มผ้าเป็นอันเดียวกันเบิด นั่นล่ะ แล้วก็ว่ามันก็ขึ้นอยู่กับผู้เป็นหัวหน้านะ ผู้เป็นหัวหน้า ผู้เป็นครูเป็นอาจารย์นั่นแหละ เบิ่งกันแน่ อย่าปล่อยกันถิ่มหลาย ตรงๆ เตงๆ ไปแนวใดก็เฮ็ดไป เฮาบ่ได้เฮ็ดเล่นๆ เด้ เฮาบ่ได้เอาศาสนามาเฮ็ดเล่นๆ เด้ เฮาเอาจริงๆ เด้นี่ นั่นแหละ การแต่งตัวก็ให้มันเป็นหนึ่งเดียวกัน เณรน้อยๆ ก็ซ่าง มันบ่ได้เกี่ยวกัน ว่าเขาบ่ฮู้จักหยัง มีไผว่า บ่แม่นเด้ นั่นแหละ สอนเขาเจ้าเด้อ ผู้พ่อแม่เบิ่งอยู่แล้ว พวกประเภทจั่งซั้นสิบ่บอกกันดอก บ่บอกกัน เพราะว่าเขาก็บ่เบิ่งเฮา แต่เฮามันนั่น เบิ่งโดยรวมๆ แล้วมันเป็นแบบนั้นนะ ฝึกหัด พระพี่เลี้ยงเนี่ย ฝึกหัดคลุมผ้าห่มผ้าให้เขาเจ้า ฝึกหัดให้เขาเจ้าใส่ถลกบาตรให้มันเป็น ผูกขาบาตรให้เป็น ย่นสาย ยืดสาย ให้มันพอดีกัน บาตรที่วางพอดีแหละ คือพอดีกับสะโพก ถ้าสายมันย่านหย่อนขึ้นไป ดึงเข้ามา ถ้ามันดึงเข้าบ่ได้ ตัดออก หาวิธีตั๊ว ให้มันพอดีกับสะโพกเจ้าของเอง พอดีสุดแขนอุ้มไว้นั่นแหละ นี่แหละ นี่คือการคล้องบาตรเด้อ พายบาตร แต่ว่าคล้องสิบ่เข้าใจ สะพายบาตร สะพายบาตรพอดี ก้นบาตรเฮาอยู่สะโพกเฮานั่นแหละ มันสิพอดี ห่มผ้าก็คลุมผ้าจั่งซี้ ก็ฝึกหัดเขาเจ้าแหน่ ให้มันเป็นแหน่ นั่นแหละ อย่างน้อยๆ มันก็เหลียวเห็นความสงบเสงี่ยม ความเรียบร้อยโดยภายนอกนะ ถ้าสงบโดยภายนอกแล้ว มันก็เกิดจากภายในคือกันนั่นแหละ ให้เอาใจใส่ภิกษุสามเณรผู้บวชใหม่แหน่ ผู้บวชเก่าก็ดี มันเป็นอุญุอะยะโพด เป็นอันเดียวกันเด้ มันบ่แม่นของไผของมัน ในสำนักไผสำนักมัน มันบ่แปลว่าจั่งซั้นเด้ มันเป็นเนื้อเดียวกัน เพราะว่าต้นแรกมาคือพระพุทธเจ้าผู้เดียวกันนั่นแหละ เฮ็ดให้มันคือกันแหน่ แล้วก็เวลาเฮาอยู่ในวัดนี่ ก็อยากให้มีผ้าปกไหล่ บ่อยากให้โชว์ไหล่ มันก็สวยงามเป็นตาเบิ่งกว่ากันเด้ล่ะเนาะ บ่ได้เว้ายกเจ้าของเด้ เว้ายกพระพุทธเจ้า ศาสนาเดียวกัน พระวินัยเดียวกัน มันบ่ได้เกี่ยวกันดอกกับธรรมยุตหรือมหานิกาย บ่มีดอกนิกาย ถ้าผู้ใดยังมีนิกายอยู่ ยังมีสถาบันอยู่ ยังมีบุคคลอยู่ อย่าคิดว่าเจ้าของเป็นผู้รู้ บ่รู้จักหยัง อันนั้น อย่าคิดว่าเจ้าของรู้เด้อ นะ เฮาบ่ได้ตำหนิว่าไผผิดไผถูก แต่ว่าเฮาอยากให้มันเป็นเดียวกัน นั่นแหละ คือมันไม่เหมาะสม เข้าใจบ่ล่ะ คือมันบ่เหมาะสม อยากให้ทุกคนแต่งตัว เบิ่งเณรแหน่ กับผู้บวชใหม่แหน่ อบรมสั่งสอนกันแหน่ บวชเข้ามาแล้วก็ให้ศึกษาพระวินัยนั่นแหละ อันดับหนึ่ง บ่มีหยังสิยอดส่ำพระวินัยดอก ถ้าพระวินัยตั้งอยู่ มรรคผลก็ตั้งอยู่เท่านั้นแหละ ถ้าพระวินัยบ่อยู่ มรรคผลก็บ่อยู่ ฉะนั้นหมู่ภิกษุสามเณรนักบวชทั้งหลายก็ต้องศึกษาพระวินัยล่ะ เพราะว่าเฮาบ่ได้เอาอรหันต์มาบวชเนาะ อรหันต์ก็ต้องอยู่ในพระวินัยคือเก่า อรหันต์ก็เฮ็ดผิดเด้ ก็ผิดคือกันเด้ บ่แม่นบ่ผิด แต่หังบ่มีโทษ บ่มีโทษ เพราะว่ามันบ่เป็นไปด้วยความเบียดเบียน ทำลายผู้ใดเสียชีวิตและทรัพย์สินอิหยังดอก มันบ่มีโทษตัวนั้นดอก แต่ว่ามันไม่เหมาะสมกับสมณสารูปของผู้นำจิตวิญญาณ บ่ดูแล้วมันก็บ่งาม บ่เป็นไป บ่เป็นตัวอย่างนะ บ่เป็นตัวอย่างที่ควรเอาอย่าง จั่งซั้น โดยนอกๆ ก็พากันเอาใจใส่กับการห่มผ้า คลุมผ้าให้เขาเจ้าแหน่ เอาใจใส่กับการย่นสายบาตรนะ ถลกบาตร ให้มันพอดีให้เขาเจ้าแหน่ บอกวิธีที่ถูกต้องตามพระวินัยแหน่นะ แต่ว่าเฮาเข้ามานี่ เฮาบ่ได้บวชตามประเพณี เฮาบ่ได้ไปเข้าโครงการอิหยังกับไผเด้ นั่นแหละ พวกที่ติดตามเบิ่งอยู่แล้วนะ ลองคิดนึกเด้อว่าอยู่บ้านเจ้าของ วัดเจ้าของเป็นจั่งใด มันบอกได้อยู่ดอก มันบ่บาปดอก เจตนาเฮาบ่ได้ลบหลู่ เจตนาเฮาบ่ได้ดูถูก เจตนาเฮาบ่ได้ยกอ้างอิหยังนะ เจตนาเฮาคือบ่มีเจตนา เฮาอยากให้เป็นหนึ่งเดียวกัน ให้มันเป็นไปด้วยความสงบเรียบร้อยนะ เอาผู้ใดเห็นก็เย็นตาเด้ เรียบเป็นแนวเดียวกัน แม่นบ่ล่ะ ตามความเป็นจริงมันก็ดีเนาะ จะสิหาว่าอันยกตนทำลายผู้อื่นจั่งซั้นจั่งซี้อีก นี่เฮาเว้าโดยอยากให้มันเป็นอันเดียวกันนั่นแหละ เว้าแล้วก็แล้วดอกว่า ไผสิเฮ็ดบ่เฮ็ดก็ซ่างคือเก่านั่นแหละ เพราะว่าเฮาก็เว้าเป็นกลางๆ นะ นี่อันหนึ่งที่เฮาเห็นๆ มานี่ จั่งว่าอยากให้เบิ่งเป็นตัวอย่าง เฮ็ดเป็นตัวอย่าง มันควรเอาอย่างบ่ล่ะ แม่นบ่ซั้น มันควรเอาอย่างก็เอาอย่าง ตัวมันเป็นของดี ของงาม ของสงบ ของเรียบร้อยดี แต่พระสันตะกายเพิ่นบ่ได้เป็นพระอรหันต์เด้ ผู้ใดก็ว่าแต่เพิ่นเป็นอรหันต์ ย่างเยื้องกายสวยงาม ย่างเนิบเนิบ ย่างซ้ายย่างขวา เหลียวเหยียดคู้ นั่งนี่นิ่งอยู่จั่งซั้น ไผก็ซาลือเป็นพระอรหันต์ คนก็เคารพเลื่อมใสเข้ามา เข้าใจว่าลาวเป็นอรหันต์นั่นแหละ แน่ ก็นำคนเข้ามาสู่พุทธศาสนาบักหลาย แม่นบ่ล่ะ บาดนี้มื้อนั้นพระพุทธเจ้าเลยถามสันตะกาย ได้ยินเขาซาลือล่ำลือเธอ ชื่อเสียงกระช่อนเพราะความสงบเรียบร้อยของเธอ แม่นบ่ เพิ่นก็บ่ปาก มีแต่ว่าครับนั่นแหละ เธอนั่นเป็นพระอรหันต์หรือยัง นี่ หม่องเพิ่นสิกัดกินใจกัน อยากกันว่า โอ้ย อย่าว่าแต่เป็นอรหันต์เลย ผมนี่ฟุ้งซ่าน แต่ว่ามันก็สงบแต่ภายนอก นี่หมายถึงว่าให้เฮาเอาตัวอย่างภายนอกก็ยังดีนะ พอตัวอย่างภายนอกแล้วมันก็สิอยู่เข้าไปสู่ภายในเองนั่นแหละ จักสิอธิบายว่าจั่งใดเนาะ หาลางคนก็ เฮ้ย เว้าเอาดี แต่เพิ่นเว้าร้ายใส่ผู้อื่นก็ว่าอีกแหละ อันใดมันดีควรเฮ็ด บ่ให้เฮ็ดนำเฮาเด้ ความหมายนี่ ให้เฮ็ดนำพระพุทธเจ้า ให้เฮ็ดมันมรรคมีองค์แปด ให้เฮ็ดนำพระพุทธเจ้าผู้เพิ่นสละตัวเองมานานนับอสงไขยเด้ ความหมายเฮานั่นแหละ ถ้าอยากให้โลกเกิดความสงบสุขและสันตินะ ก็เฮ็ดตามเพิ่นนั่นแหละ บอกว่าเฮาอยู่นี่ เฮาบ่ได้บวชเอาประเพณี เฮาบ่ได้บวชเอาหยัง เฮาบวชเอาพระวินัย บวชเอามรรคผล บวชเอานิพพานเลย แม่นสิมาบวช 7 มื้อ 9 มื้อ 10 มื้อ เดือนหนึ่งก็ช่าง เฮ็ดให้มันเต็มที่ในตัวเอง ตามพระวินัยมันเต็มที่ในตัวเองนั่นแหละ บ่แน่ดอก บ่มีอิหยังที่แน่นอน จักอันจักอย่าง บางคนเข้าใจ บางคนแค่บวชจูง ก็ยังบรรลุอรหันต์ได้ก็ยังมีเด้ บวชจูงพ่อจูงแม่นี่แหม ก็ยังมีเด้ บางคนว่าสิบวชอาทิตย์หนึ่ง บวชเลยก็มี บางคนว่าสิบวชตลอดชีวิต ได้ 7 มื้อก็มี จั่งซั้นแหล้ว บางคนศรัทธาแฮงหลายย่างมา เนาะ อุ้ย ย่างมาศรัทธากล้า ได้จักมื้อ 21 มื้อ จั่งซั้น นี่แหละจั่งว่า สิ่งทั้งหลายทั้งปวงบ่มีความแน่นอนดอก จั่งซั้น นั่นก็เป็นเรื่องของเขาอันนั้น แต่เรื่องของเฮาคือเรื่องพระพุทธเจ้าผู้เดียวกันนี่แหม พุทธเจ้าผู้เดียวกัน อยากให้เฮ็ดคือกันนั่นแหละ บ่แม่นเฮ็ดเล่น เฮ็ดตามโครงการ เฮ็ดตามประเพณี เฮ็ดตามเทศกาลอิหยังหั้นนะ บ่อยากให้เฮ็ดแบบนั้น ว่าเฮาเอาจริงเด้ นี่แหละจั่งว่าเฮ็ดให้เบิ่งเป็นตัวอย่าง เฮาในฐานะเป็นครู ครูพระ รู้จักบ่ เฮาก็ต้องเว้า ต้องอธิบายตั๊วเนาะ เฮาบ่แม่นพระครูเด้ ครูพระ ฟังดีๆ เฮาต้องเว้า ต้องอธิบายตั๊ว ต้องแจกแจงตั๊ว และนี่เรื่องหนึ่ง อย่าพากันบอกแต่ว่าสาธุโมทนาบุญจั่งซั้นจั่งซี้หลาย เบิ่งลึกๆ เข้าไปในความจริงมันแน่ละเว้ย ถูกต้องตามพระวินัยบ่ ห่มผ้า ห่มคลุม ห่มดอง ห่มไหล่ ห่มหยังแน่นะ ถ้าการงานก็อย่างหนึ่งดอก ถ้าการงาน การงาน คือจั่งนั้นเขาว่า ใส่เสื้อจั่งซี้ มันผิดอยู่บ่ ผิด ผิดเบิดนั่นแหละ ผิดเบิด ต้องเว้าเรื่องผิด แต่ว่าเฮาก็หย่อนยานลงมา ของบ่หนัก แต่ว่า เพื่อความเหมาะสม หรือเพื่อความรวดเร็ว หรือเพื่อเหตุจำเป็นบางอย่างก็เฮ็ดไปนั่นแหละ คือเฮ็ดทางจงกรมจั่งซี้ เพิ่นบ่ค่อยบ่อยากให้อย่างอื่นเปื้อน ใส่ไป คือหนาวจั่งซี้ก็ใส่ได้ ห่มผ้านะ คือจั่งเขาผ้าห่มจั่งซี้ ถ้าเป็นสีที่สมควรไหมจั่งซี้ ถ้าสิเว้าจริงๆ แล้วนะ มันแค่ผ้าสามผืนเท่านั้นเด้ เนาะ ถ้าจะเอาตามจริงๆ มันแค่ผ้าสามผืน หรืออย่างอื่นบ่มีอีก บ่มีเด้ผ้าห่มโตๆ ก็ยืดหยุ่นออกไป มันผิดอยู่บ่ ผิด แต่เว้าเรื่องผิด จั่งซั้นแหละ ยืดหยุ่นให้กัน มันบ่แม่นสิหย่อนยานเด้ ยืดหยุ่นบ่ได้หย่อนยานเด้อ พอประมาณกลางๆ นี่ว่าละ ผู้บ่ได้อยู่นำเฮา มันก็บ่ฮู้จักดอก เพียงแต่ว่าเฮาเบิ่งภาพรวมโดยกว้างๆ เห็นแล้วมันบ่งามตา เลยอยากให้บวชเข้าไปแล้ว เอาใจใส่ลูกเต้าเหล่าหลานเจ้าของแหน่ เอาใจใส่เขา คุมให้เขาคล้องผ้าตั๊ว เขาบ่ทันรู้จักหยังเด้ เขาบ่ทันรู้จักกฎระเบียบนั่นนี่ หัดฝึกหัดให้เขาห่มผ้าให้เป็น พายบาตรเป็น ย่นสายบาตร หย่อนสายบาตรเป็นตั๊ว ฉันข้าวจั่งซี้ ให้รู้จักพิจารณาอาหารปฏิสังขโยให้เป็นทั้งสี่นั่นแหละ บ่ว่าสิเป็นอาหารบิณฑบาต บ่ว่าสิเป็นที่อยู่อาศัย บ่ว่าสิเป็นเครื่องนุ่งห่ม บ่ว่าสิเป็นยา นี่ สอนเขาไปเรื่อยตั๊ว แนะไปเรื่อยตั๊ว นั่นแหละ หลายๆ อย่างที่สมควรศึกษา เณรกับพระก็บ่ได้ต่างกันเด้ เณรอรหันต์ก็มีอยู่เด้ แม่นบ่ล่ะ เลยเอิ้นว่า สืบสานอุปนิสัย แม่นบ่ได้ในชาตินี้ มันก็เป็นไปในชาติหน้า คนเฮาบ่มีอุปนิสัย มันบ่มาเด้ทางนี้ แล้วมีอุปนิสัยในทางทำลาย มาทำลายเทื่อเดียว โดยตั้งใจสิเฮ็ดจั่งซี้จั่งซี้ โอ้ย ลบหลู่ดูหมิ่นพระศาสนาจั่งซี้ มีอุปนิสัยในทางทำลายแล้ว ออกไปแล้วก็ทำลายไปเลย ชาติหน้าก็ทำลายไปเลยเด้ ห่างออก ห่างออกเด้ บ่คือผู้มาตั้งใจมีอุปนิสัยเด้ กูบวช 7 มื้อเว้ย กูเอาเต็มที่ นั่นบ่ล่ะ เพิ่นสอนแนวใดกูก็เฮ็ดแนวนี้ เฮ็ดไป เฮ็ดไปนั่นนะ 7 มื้อก็ได้ 7 มื้อเต็มที่นะ เลยเป็นอุปนิสัยไปในภายภาคหน้า เป็นในทางสูงขึ้น สูงขึ้น เพื่อสิถึงซึ่งพระนิพพานนั่นเอง แต่ว่าผู้บ่มีอุปนิสัยมาทำลายอุปนิสัยแบบนี้ เข้ามาแล้วบอกหยังก็บ่ฟังความ บอกบ่เฮ็ดนำ ในใจของมันเอง ยิกๆ แยกๆ หลายอย่าง เลยทำลายอุปนิสัยเด้อันนั้น เลยห่างออก ห่างออก เป็นทางต่ำ ว่าผู้เป็นครูบาอาจารย์ เอาใจใส่เณรน้อยแหน่ เณรน้อยพระใหม่ ภิกษุบวชใหม่แหน่เด้อ นั่นแหละ เอาใจใส่การแต่งตัวของเขาเจ้า การฉันข้าว จั่งซี้ อย่าไปสีกขาไก่ อย่าไปสีกซี้น อย่าไปแห่นข้าวโพด อย่าไปแห่นหมากม่วง แห่นในหมากม่วง แห่นข้าวโพด กินผักจั่งซี้ ให้ม้วนเป็นคำๆ นะ บ่ให้กัดตวดๆ ตาดๆ บางทีหมากถั่วมันคืบหนึ่งก็กัดแงบๆๆๆ เข้าไปแล้วนะ หักออกเป็นคำๆ ตั๊ว ผักไอ้มันยาวก็ม้วนๆ ๆๆ และเพื่อความเป็นตาเบิ่ง อันเหมาะสมกับสมณสารูปนั่นแหละ นี่เว้าโดยพระวินัยเด้ บ่ได้เว้าเอาเองเด้ แต่ในตามความเป็นจริงตาเฮาเบิ่งมันงามบ่ล่ะ มึงว่างามบ่แท็กซี่ เณรน้อยกูงามบ่ เอา แน่ ก็จั่งซั่นตั๊ว เฮาบ่ได้เอาไป ต้องเปรียบเทียบ ยกเทียบเป็นธรรมดา เพราะอยากให้เป็นหนึ่งเดียวกัน แต่ว่าบ่ได้เปรียบเทียบด้วยเย่อหยิ่ง มีทิฐิมานะว่ากูดีกูเด่นเด้ เด่นดีอิหยัง บ่มีเด่นบ่มีดีดอก เพียงว่าอยากให้เป็นหนึ่งเดียวกัน ไปทางใดมันกะเป็นตาเบิ่งตั๊ว พระพุทธเจ้าผู้เดียวกันนะ นั่นแหละ ก็เลยว่าเปรียบเทียบ เบิ่งเอา พวกเบิ่งทางบ้านก็ดี หรือว่าถ้าทางบ้านพวกเจ้าบ่มี เด้อ เอามาบวชนี่ ข้อยสิสอนเอาดอก จักบ่ล่ะ ข้อยสิให้มันได้อุปนิสัยเป็นทางพุทธะ อุปนิสัยเป็นทางผู้รู้ ผู้ตื่น ผู้เบิกบาน เณรน้อยก็ซ่าง เณรใหญ่ก็ตาม ภิกษุสงฆ์ก็ตาม สิสอนเอา สิแนะเอาดอก นั่นแหละ ที่เฮาเฮ็ดนี่ เฮาเฮ็ดอย่างเต็มใจเด้ บ่ได้เส บ่ได้แสร้ง หรือไผสิว่าก็ซ่าง มันเป็นอุปนิสัยแบบนี้นะ ทุกคนที่เข้ามาในนี่ มันคือเนื้อหนังมังสาแขนขาอวัยวะของเฮาเด้ แต่เขาสิมองเฮาเป็นแนวใดนั่น อีกเป็นเรื่องของเขา มาร้ายก็เอาบุญให้ มาดีก็เอาบุญให้เด้เฮา มาร้ายก็เอาดีให้ แนะนำให้ เต็มสูตรเบิดทุกอย่างเลย มาเว้าเล่นๆ หยอกๆ กับเฮา เฮาก็อธิบายให้ อยากให้ได้นะ มันธรรมดาเด้ เว้าเล่นหยอกหัวไป ไปเด้ เฮาบ่เป็นจั่งซั้นเด้ เฮานี่ อู้ย เต็มใจให้เด้ นั่นเป็นอุปนิสัยของเฮาเอง ส่วนผู้เล่นก็ได้เล่นนั่นแหละ แต่ว่าล่ะ จั่งว่าผู้ฟังนี่ ไผอยากบวชลูกบวชหลาน ถ้าว่าทางเจ้าของบ่มี เอามา เอามาโลด สิฝึกให้มันได้นะ แม้นมันบ่บรรลุชาตินี้ มันบ่ออกนอกทาง จักบ่ล่ะ เพราะว่าเณร เพราะว่านั่นแหละ พระพี่เลี้ยงเฮาก็ซอยกันสอดส่องดูแลตั๊ว ดูแลกันเบิ่งกันตั๊ว ถ้าบ่ไหวบ่เป็นเอาหนีเด้ ใจดีแต่โหดเด้ สิบอกให้ รู้จักบ่ ความเมตตาอันสูงสุด เมตตาบางอย่างไล่หนี เข้าใจบ่นี่ ถ้าเจ้าอยู่นี่ เจ้าสิหนักกว่าเก่า เจ้าสิสร้างความเดือดร้อน เจ้าเดือดร้อนก็เดือดร้อนเจ้าเอง เมตตาบางอย่างคือไล่หนี ถ้าอยู่นี่มันสิบาปกว่าเก่า เข้าใจบ่ล่ะ จั่งซั้นแล้ว บ่แม่นว่าจั่งใดก็สิเอาไว้เด้ มันสิเป็นโทษกับเจ้าหนักเกิน ก็ต้องให้หนี จั่งซั้น คือว่านั่นแหละ ของพวกนี้ ปลายเข็มกับท้องฟ้ามันไกลกัน คือว่าแหละ แนวนี้สิว่าสิหาเห็นเนาะ แม่นบ่แท็กซี่ นั่นแหละ บัดนี้เฮาก็จั่งว่าศาสนาเสื่อมจั่งซั้น ศาสนาเสื่อมจั่งซี้ มันบ่ได้เสื่อมดอกศาสนา คนมันเสื่อม คนมันเสื่อมจากแนวทางอันถูกต้อง คนมันเสื่อมจากแนวทางของผู้รู้ ศาสนาบ่เสื่อม พุทธศาสนาเป็นหนทางของผู้รู้ คนบ่เฮ็ดตามผู้รู้ซื่อๆ มันก็เลยเป็นจั่งซั้น มันบ่เสื่อมดอก คนต่างหากบ่เอาใจใส่ บ่ดูแลกัน อยู่นี่เฮามีการฝึกหัด ผู้ใดสิเข้ามาบวชจั่งซี้ ก็ให้ท่องขานนาคเอาเองได้นะ ท่องคำขออุปสมบทเอาเองได้ เมื่อท่องคำอุปสมบทนานได้บวช ก็ให้ท่องอันพิจารณาอาหารเป็น ปฏิสังขโยนั่นแหละ เว้ามันเข้าใจง่าย พิจารณาอาหาร พิจารณาเครื่องนุ่งห่ม พิจารณาที่อยู่อาศัย พิจารณายา แล้วก็ท่องเอาคำแสดงอาบัติ คำบอกบริสุทธิ์หยังก็ท่องไปตั๊ว แม่นบ่ล่ะ จั่งซี้แหละ ของใช้เจ้าของเอง นั่นแหละวินัยเจ้าของ เครื่องรักษาเจ้าของเอง เจ้าของก็ต้องรักษาตัวนั้นแหละ พระวินัยนั่นแหละ พระวินัย จะไปเว้าย้อนหลังคืนไปเทียบอันเก่า สมัยพระพุทธเจ้า เพิ่นบ่ทันได้มีพระวินัย อย่าเพิ่งไปเทียบตัวนั้นเด้ ที่เพิ่นมีพระวินัยเนี่ย เพราะหยัง เพิ่นกันคนทางหน้านี่แหละ ตะกี้คนยังมีความซื่อสัตย์ เป็นคนที่มีความสัตย์ความจริงเด้ เจ้าฆ่าคนบ่ ครับโลดเด้ ตะกี้ เจ้าลักของเขาบ่ ครับโลดเด้ บ่แม่นคือซุมื้อเด้ ฆ่าเห็นๆ อยู่ก็ว่าบ่เด้ บ่ได้ตั้งใจ บ่มีเจตนา ปานลักลั่น มีเบิดเด้ แม่นบ่ล่ะ นี่ อย่าไปเอาสมัยพุทธกาลมาเทียบใส่ มันคนละสมัย คนละยุค จิตใจคนซุมื้อนี่เลวทรามชั่วช้า เลวกว่าหมาอีกซะแล้วนะ คนตะกี้ ยังมีความซื่อสัตย์เด้ แม่นบ่ซั่น คือว่านั่นแหละ เจ้าฆ่าคนแม่นบ่ ครับโลด เดี๋ยวนี้ฆ่าเห็นๆ อยู่ก็ว่าบ่เด้ ขนาดนั้นน่ะ นั่นแหละ บัดนี้ สมัยตะกี้ เพิ่นบ่ได้ตั้งบัญญัติอิหยัง เพราะว่ามันทันมีการทำผิด เมื่อทำผิดมาแล้ว ขนาดพระอรหันต์ก็ทำผิด เห็นบ่ล่ะ คำว่าผิดนี่บ่มีโทษ เพียงแต่ว่ามันไม่เหมาะไม่สมไม่ควรกับผู้นำทางจิตวิญญาณ สิ่งนี้ควร สิ่งนี้ควร สิ่งนี้ไม่ควร แม่นบ่ล่ะ เลยมีพระวินัยมาแล้ว แล้วจั่งค่อยบัญญัติมาทีหลัง บัญญัติมาเรื่อย บัญญัติมาเรื่อย บาดนี้พวกเฮามาเกิดภายหลังนี่ เฮาก็เลย เฮาบ่ทันฮู้จักผิดจักถูกเด้ เฮาก็บ่ฮู้จักฮอดอรหันต์ซ้ำ เขาเจ้าอรหันต์แล้วจั่งมาบัญญัติทีหลัง อย่าเอาไปเทียบกัน สมัยนั้น โตก็บ่เคยเกิดอยู่หั่น บ่เคยเห็นอยู่หั่น อย่าเว้า อันพวกว่าสมัยก่อนยังไม่มีวินัยจั่งซั้นจั่งซี้ อย่าเว้า อย่าเว้า แม่นบ่ล่ะ อย่ามาเทียบกัน มันคนละยุค เฮาเว้าในปัจจุบัน เฮาบ่ได้เว้าในอดีต ถึงแม้นว่าบางอย่างเฮาเอาอดีตมาเทียบ ก็เทียบเพื่อให้ปัจจุบันดีนั่นเอง นั่นแหละ ว่าพยายามเอาใจใส่ลูกหลานเด้อ เอาใจใส่ลูกหลานเจ้าของแน่ คือว่า หรือว่าการเสแสร้งแกล้งทำกับการทำด้วยใจจริง มันคนละเรื่องกันคือกัน คือว่าล่ะเนาะ คนบ่มีใจแบบนั้นเฮ็ดยากอยู่เด้ คนที่มีใจเชื่อมโยงกันที่ว่าเห็นผู้ใดก็ซ่างนะ มันเป็นคือแขนขาอวัยวะของเจ้าของ มันบ่ไปกล้าทำลายไผเด้ บ่กล้าทุบตีทำลาย บ่กล้าด่า บ่กล้าให้ มีแต่คอยแนะนำไป แนะนำไปเด้ จนกว่าว่ามันถึงที่สุดแล้วบ่เป็นตานี่ก็จั่งไล่หนีเด้ บอกบ่ได้ก็ไล่หนี ไล่หนีก็ไล่หนีเพราะว่าฮักเด้เนาะ เมตตาเด้จั่งไล่หนีก็มีเด้ พวกเจ้าเข้าใจบ่เรื่องนี้ บ่เข้าใจก็ซ่างดอกว่า ถ้าอยู่โดนมันสิทำลายโตมันเองมากกว่านั้น มันบาป หมายถึง นั่นแหละ จั่งซั้น เฮาจึงทุกสิ่งทุกอย่างนี่ เต็มใจ ตั้งใจ และบริสุทธิ์ใจเด้ ที่เฮ็ดกับทุกคน เต็มใจเฮ็ดเด้ มันก็เป็นของมันเอง ตั้งใจพร้อม ในการสิบอก ในการสิแนะนำสั่งสอน บริสุทธิ์ใจพร้อม เพราะบ่มีหยังเข้าไปเคลือบแฝง ในความอยากได้ อยากดี อยากมี อยากเป็น บ่อยากได้อิหยัง แต่เฮ็ดไปซื่อๆ เอิ้นว่าเฮ็ดด้วยความบริสุทธิ์ใจ ตัวนี้เสแสร้งบ่ได้ดอก มันเป็นของมันเอง พวกเสแสร้งแกล้งทำ เลียนแบบกับต้นแบบมันคนละเรื่องกันอยู่ แต่ว่าทุกๆคนสามารถฝึกตนเองได้ เพื่อสิเป็นต้นแบบ ไอ้เลียนแบบนั่นบ่โดนดอกนะ แต่ว่าต้องฝืนเด้ ฝืนข่มตัวเอง อยาก เฮาตั้งไอดอลไว้ผู้หนึ่ง สมมุติคือจั่งพระสารีบุตร หรือพระโมคคัลลาน์ หรือพระพุทธเจ้า เลียนแบบไปก่อน ก็อดเอา ฝึกเอา หัดเอา แล้วมันก็ค่อยเป็นของมันดอก นั่นแหละ มันจั่งสิไปเป็นต้นแบบได้ เฮาต้นแบบพระพุทธเจ้าเด้ เนติสูงสุดของเฮาพระพุทธเจ้า นั่นแหละ มันเป็นแบบนั้นเนี่ย จั่งซั้น ถ้าผู้ใดวางจิตแบบนั้นได้ก็ดีแหละ มันบ่เป็นโทษเป็นภัยกับไผ จั่งซั้น เต็มใจเฮ็ดนำ บริสุทธิ์ใจเฮ็ดเด้ จั่งซั้นเด้ พยายามข่มใจเจ้าของเฮ็ด ข่มดูเข้าดูเข้า ก็เกิดความเคยชินตั๊ว คนบ่เคยไหว้ ทีแรกไหว้ก็เขินๆ อายๆ เด้เนาะ ไหว้ไปไหว้มาก็ลึงก็ชิน ก็เป็นเรื่องธรรมดาปกติตั๊ว แม่นบ่ล่ะ คนบ่เคยเว้าม่วน เว้าครับ จั่งซี้ เว้าครับ แต่กี้บ่เคยครับ มันได้ฝืนครับ ครับไปครับมาก็ชินเองตั๊ว แม่นบ่ล่ะ จั่งซี้ จั่งซั้น ว่าซั้นสิเอิ้นว่าฝึกบ่ บุคคลก็ฝึกได้ ดัดกันได้ ฝากทุกๆ คนนั่นแหละ ผู้เป็นพ่อเป็นแม่ ทั่วโลกนี่แหละ ดูแลซอยกันตั๊ว ในศาสนา อุบาสก อุบาสิกา ภิกษุ ภิกษุณีจั่งซี้ ภิกษุณีก็ซอยกันดูแลนั่นแหละ เบิ่งลูกเต้าเหล่าหลานเจ้าของเองน่ะ มันแม่นไผเด้ คนที่บ่เคยมาเกิดเป็นญาติกัน บ่มีเด้ในโลกอันนี้ ก็ดูแลกันเอา เพื่อความสงบสุขสันติของโลก ของเจ้าของเอง ก็นั่นแหละ มันเว้าเรื่องไกลโพดบ่ กว้างโพดบ่เนาะ กว้างหรือว่ากว้างก็ต้องเว้า เว้าเป็นธรรมดา เพราะเฮาเป็นผู้นำ เฮาต้องเว้าตั๊ว ก็ต้องอธิบายตั๊ว บ่แม่นพูดเอาดีใส่ตัว เอาชั่วใส่ผู้อื่นเด้ อยากให้มันดีทุกๆ คนเด้ แม่นบ่ล่ะ ศาสนาเดียวกัน ผู้นำเดียวกัน ศาสดาน่ะ เป็นบุคคลผู้ควรกระทำตาม กระทำตามผู้เดียวกันจ้ะ จั่งซั้น นี่คือเว้าเรื่องศาสนา แต่ว่าถ้าเว้าเรื่องธรรมะนี่มันต้องปล่อยวางเบิดอีกล่ะ ถ้าเว้าเรื่องธรรมะ เว้าเรื่องความจริงอีกอย่างหนึ่ง แต่อีหยังกะช่างว่านี่ เฮาตัดเข้ามาเรื่องเฉพาะตนของเฮาเอง บ่ว่าพวกเฮาสิมาตั้งใจเฮ็ดหยังกะช่างที่เข้ามาในนี่ บัดนี้ ตั้งใจเต็มใจและบริสุทธิ์ใจ บ่ว่าสิเป็นการทำวัตร สวดมนต์ อย่าลืมเด้อว่า อานิสงส์ของการสวดมนต์นี่มีมหาศาลเด้ บ่ธรรมดาเด้ คำว่าสวดมนต์ สวดมนต์นี่ มันเป็นการท่องจำคำสอนของพระพุทธเจ้า คำสอนพระสงฆ์ก็ว่าไป พระพุทธเจ้าแสดงธรรม คนตะกี้บรรลุธรรม เพราะว่าพระพุทธเจ้าแสดงธรรม นำความจริงออกมาคุย ออกมาเว้า แม่นบ่ คนก็เลยบรรลุธรรม บรรลุก็เพราะว่าได้ยินได้ฟังธรรมที่พระพุทธเจ้าแสดง บัดนี้เฮาจำคำของเพิ่นมาสวดมาสาธยาย เลยเอิ้นว่ามาแสดงคือกันนั่นแหละ อานิสงส์อันนี้ คนก็ได้ ผีก็ได้เด้บัดนี้ เข้าใจบ่ล่ะ ไผได้ก่อนหมู่จักบ่ พ่อแม่เจ้าของนั่นแหละ ทั้งที่มีชีวิตอยู่หรือบ่มีชีวิตอยู่ก็ช่างเถอะ ตายไปแล้วหั่งคัก หั่งรีบเดินวิ่งมาหาตัวนี้โลด แล้วจึงบอกว่าทุกคนเวลาเฮาสวดมนต์เด้อ ตั้งใจเต็มใจบริสุทธิ์ใจที่สิสวดเด้อ อย่าเล่น อย่าเฮ็ดคึกคะนอง คำสอนพุทธเจ้าทุกคำสอน บ่ว่าสิเป็นธรรมบทใด สิเป็นพระปริตรใดก็ช่าง มีการบรรลุธรรมเบิดทุกบท ที่พวกเฮาสวดๆ กันอยู่นี่ ตั้งแต่เฮาฟังไอ้ธรรมจักรจั่งซี้ แม้เพิ่นสวดครั้งแรกก็เทวดาบรรลุเท่าใด 18 โกฏิ แม่นบ่ล่ะ 18 โกฏิเทวดาบรรลุ คนบรรลุผู้เดียว แค่โสดาบัน มื้อที่สองจั่งมาบรรลุอรหันต์ มื้อที่สองเป็นห้า แต่ว่าเทวดาบรรลุอีกเท่าใด นับประมาณบ่ได้ มื้อแรกเพิ่นแสดงธรรมจักร เทวดาบรรลุ 18 โกฏิ 180 ล้าน หมายถึงอรหันต์ อนาคาเด สกิทาคาเด โสดาเด นับประมาณร่วมกันไม่ได้ บัดนี้แสดงมื้อที่สอง แสดงอนัตตลักขณสูตร ว่าด้วยความเป็นแตกดับ บัดนี้เพิ่นจั่งบรรลุอรหันต์ บัดนี้ พระอรหันต์ห้านะ ยก จั่งบรรลุอรหันต์ห้า หมู่เทวดาบรรลุเด้ นับประมาณไม่ได้เด้อ เพราะว่าเขาเจ้าได้โสดา สกิทาคาตอนแสดงแรกแม่นบ่ มื้อที่สองมาก็ปั๊วขึ้นไปอรหันต์อีก นับประมาณไม่ได้เด้ เพราะว่าหยัง เพราะการแสดงธรรม บอกง่ายๆ คือพวกเฮาสวดมนต์อยู่เดี๋ยวนี้ สวดมนต์ทำวัตรนี่แหละ จึงบอกว่าให้ตั้งใจ เต็มใจ บริสุทธิ์ใจเฮ็ด อย่าเฮ็ดเล่นๆ เฮ็ดอยู่ใน อย่าฝืน เฮ็ดไปโลด ผู้ใดสิได้ก่อนหมู่ ญาติเฮาเอง ญาติผู้ใกล้คือพ่อกับแม่ทีแรก ต่อมากับปู่ย่าตายายนี่ เห็นบ่ ผู้มีคุณไปเรื่อยเด้ ลุงป้าอาว แล้วก็กว้างออก กว้างออกนั่นนะ ผู้ใดสิกว้างได้ไกล ผู้ใดสิไปได้ไกล ไปโดยบ่มีประมาณ คือผู้ที่ทำด้วยความบริสุทธิ์ใจ ตั้งใจเต็มใจบริสุทธิ์ใจ ไปบ่มีประมาณ คือบอกว่านี่แหละ ขอกระแสเสียงธรรมเนี่ย อันเป็นคำสั่งสอนของพระพุทธเจ้านี่ จงก้องกังวานไป อนันตจักรวาล หาที่สุดที่ประมาณไม่ได้ นี่เฮาตั้งใจ เฮาเต็มใจของเฮา บ่แม่นแค่คำเว้าเด้ เฮาบ่แม่นแค่คำเว้า แต่ว่าความบริสุทธิ์ใจจริงๆ มันมีอยู่ในนี่ มันแผ่ขยายออกไปกว้างไกลเด้ เฮาบ่ให้มันมีกำหนด คือให้มันออกไปเลย บ่มีกำหนดนะ มีสัตว์อยู่หม่องใดสะเทือนเข้าใส่ อย่าลืมว่า แม้สมัยครั้งกาลก่อน คำว่าพุทโธสิเกิดขึ้นได้แต่ละคำนี่ โอ้ย มันบ่ธรรมดาเด้ แค่ได้ยินคำว่าพุทโธ อันเป็นพระนามของพุทธเจ้าทุกพระองค์ มันดีใจ มันปลื้มตื้นตันใจคือหยังนี่เด้ สมัยใดสมัยหนึ่งที่บ่มีพุทธเจ้า คนสิกล่าวคำว่าพุทโธขึ้นมาคำหนึ่งนี่ มันมีค่าคักคือหยังนี่เด้ นั่นแหละ ผู้มีอุปนิสัยมันฟึบเข้าตัวเองโลด นั่นแหละ คือสุเมธดาบส พระพุทธเจ้าได้เกิดขึ้นแล้ว นั่น พุ้น พุทโธ พุทโธ พุทโธมาเลย เห็นบ่ ขนพองสยองเกล้า ขนลุก ขนพองเหาะมากลางอากาศ เป็นธรรมดา เมื่อกี้ท่านว่าอะไรนะ มันธรรมดาเด้ แล้วพระพุทธเจ้า ท่านไปอยู่ที่ไหนมานี่นะ องค์พระสัมมาสัมพุทธเจ้าได้เกิดขึ้นแล้วนี่ โอ้ย หังคักกว่าเก่าอีก จั่งซั่นแหละ สิว่าสิเกิดขึ้นได้แต่ละเทื่อนะ แม้สมัยชาติปัจจุบันนี่ก็ช่างเถอะ คืออนุมัตติพระอัน หยังละ นางอัน หยังละ นางนั้น อนุมานี่นะ ว่าสิเว้าจื่อได้แม่มึงนี่ นี่แหม พวกเจ้าไปค้าขายทางพุ้นทางอันเมืองสาวัตถีนั่น อยู่บ้านเมืองพวกเจ้านั่นน่ะ เกิดหยังขึ้น มีหยังเกิดขึ้นบ่ โอ้ เขาว่าพระพุทธเจ้าได้เกิดขึ้นแล้วตั๊วนั่นน่ะ นั่น นางอัน หยังกับพระราชานะ สองผัวเมียนี่นะ โอ้ย แล้วบ่มีผู้ใดมีสมองจื่อซอยกูจักคนเลย เพิ่นสูตรแบบนี้เนาะ หรือว่าพุทธเจ้าเกิดขึ้นแล้ว เพิ่นยังสลบถึงสามเทื่อแหม แม่นบ่ซั่น ธรรมดาบ่ เป็นกษัตริย์นี่แหม เป็นกษัตริย์นี่นะ โอ้ย บ่มีผู้ใดจำซอยเลย จั่งซั่นล่ะ มันเป็นพระราชาดอก เวลาเพิ่นข้ามน้ำ เพิ่นขี่ม้าข้ามน้ำ ข้ามแม่น้ำทีแรกอะ ท่องอิติปิโส ข้ามที่สองท่องสวากขาโต ข้ามที่สามท่องสุปฏิปันโน ข้ามน้ำ นั่นแหละ พวกนี้มันมาได้จั่งใด ทั้งๆ ที่บ่เคยท่องบ่เคยสวด มันมาจากของเก่าที่มันตีขึ้นมานะ พระมหากัปปินะกับพระนางอโนชา เนี่ย เห็นบ่ ในสมัยปัจจุบันนี่ก็ยังมีแบบนี้ เห็นบ่ล่ะ พวกนี้ค้าขายมาถึงเมืองของเพิ่น บ้านเมืองเจ้าที่พวกเจ้าผ่านมาน่ะ มีหยังเกิดขึ้นบ่ เด้อ อุ้ย ก็มีแต่ว่าพระพุทธเจ้าเกิดขึ้นแล้ว สลบสามเทื่อพุ้นเด้ ฟื้นขึ้นมาเอามอบรางวัลให้เขาเท่าใดแสนเด้ บ่ธรรมดาเด้ เท่าใดแสน นั่นแหละ ว่าสิเกิดขึ้นได้ เวลาพวกเฮานั่น เวลาทำวัตรเด้อ ตั้งใจเต็มใจบริสุทธิ์ใจ ได้หรือบ่ได้ก็จ่อมันอยู่ในนี่ จ่อมันอยู่ในคำสวด ในหนังสือนั่นแหละ มันไปของมันเองดอก และคนฟังธรรมตะกี้บรรลุธรรมมากที่สุด ก็คือพวกเฮาสวดมนต์สาธยายนั่นเอง นี่คือคำสอนพุทธเจ้าเด้ ที่เฮาว่าอยู่เดี๋ยวนี้ ว่าล่ะ พระปริตรจั่งซี้ ก็บ่แม่นว่าสิไปเป็นแค่ว่าเครื่องปกป้องคุ้มครองเด้ มันเป็นเครื่องกัน กันจิตเจ้าของเองในการที่ไปทำลายเบียดเบียน หรือว่าเป็นการผูกมิตรเด้ ในบท บ่ว่า ถ้าว่าเนื้อหาธรรมล้วนๆ เนื้อหาแห่งความจริงล้วนๆ มีธรรมจักร มีอนัตตลักษณะ มีอทิตตปริยายสูตร ปฏิจจสมุปบาท แม่นบ่ นี่คือหัวใจหลักอยู่แล้ว แยกแยะออกไปอีกว่า จั่งมีอันมงคลสูตร มงคลปริตร หรืออเสวนาจะพาลานังนี่ พุทธเจ้าแสดงธรรมบทนี้ เทวดาบรรลุธรรมบักหลายเด้ พวกเทวดาทั้งหลายมาทูลถามพระพุทธเจ้าเด้ ตี 4 ตี 5 มันเขาเจ้าพากันวูบวาบลงมาว่า อิหยังเป็นมงคลสูงสุด พุทธเจ้าแสดงธรรมนั่นแหละ บ่ได้แม่นแต่ปริตรธรรมดา ปริตรแปลว่าปกป้องคุ้มครอง คุ้มครองใจเฮานี่แหละ ตัวเฮาเองนี่แหละ เมื่อมีความเข้าใจแล้ว เฮาก็คุ้มครองเฮาเอง คุ้มครองใจเฮาเองได้ก็คุ้มครองผู้อื่น คุ้มครองผู้อื่น คุ้มครองเจ้าของนี่แหละ ผูกมิตรกับผู้อื่นก็ผูกมิตร หรือคุ้มครองเจ้าของเอง เป็นว่าตั้งใจ แต่ละคนตั้งใจเต็มใจ บทญาณีจั่งซี้ บรรลุธรรมบักหลายเด้ บทญาณีก็เลยเรียกว่ารัตนปริตร ผู้ใดถึงพระรัตนตรัยแล้ว ผู้นั้นชื่อว่าปกป้องคุ้มครองตัวเองเด้ เรียกว่ารัตนปริตร มีพุทธธรรมสงฆ์ ปริตรแปลว่าคุ้มครอง แล้วเพิ่นก็กล่าวเนื้อหาในการคุ้มครองไปเรื่อยๆ ผู้ทั้งหลายเหล่าใดที่อาศัยอยู่นี่ก็ว่าไป ฉัฏฐันทปริตรก็ซ่าง โมรปริตรก็ซ่าง วัตตกปริตรก็ตาม บอกถึงอานิสงส์ความมีสัจจะ เพิ่นแสดงธรรมแต่ละบทแต่ละบท ทุกอย่างมีเหตุเด้ เพิ่นจั่งแสดง จักภิกษุเพิ่นฉันแล้วนะ ภิกษุเพิ่นฉันแล้ว เพิ่นสินั่งในกันในโรงสภา นี่คือเฮาหม่องล้างบาตร ล้างบาตรแล้วก็นั่งคุยกันแหน่ รู้จักบ่ล่ะ สนทนาธรรมกันตามกาลนี่นะ พุทธเจ้าเพิ่นก็ย่างมา พวกเจ้าคุยกันเรื่องใดนะ โอ้ย น่าอัศจรรย์จริงหนอ พระเจ้าข้า คุยกันเรื่องนั้นเรื่องนี้จั่งซี้นะ น่าอัศจรรย์จริงหนอ ผู้นั้นเป็นแบบนั้น เพียงแค่นี้บ่น่าอัศจรรย์ เมื่อครั้งที่เราเสวยชาติเป็นโพธิสัตว์ ยิ่งน่าอัศจรรย์ยิ่งกว่านี้ เพิ่นก็เว้าไปเว้าไปจั่งซี้นะ ยกตัวอย่าง ก็พระท่านล้างบาตรนั่นแหละ อยู่โรงธรรม โรงสภาธรรมเพิ่นนั่นน่ะ ล้างบาตรแล้วก็นั่งคุยกันเรื่องนั้นเรื่องนี้ พุทธเจ้าเพิ่นก็มาฟัง ฟังแล้ว เพิ่นก็มาถาม คุยกันเรื่องใด เรื่องนั้นเรื่องนี้ เพิ่นก็ยกตัวอย่างอดีตที่ผ่านมา บรรลุธรรมอีกบักหลาย เห็นไหม ธรรมดา นั่นแหละ เรียกว่าทุกๆ เพื่อที่หลายๆ คนที่เข้าใจธรรมะ หลายๆ คนที่เข้าใจชีวิตจริงของเจ้าของเอง คือหลวงพ่อแสดงอยู่เดี๋ยวนี้ ที่มากันอยู่เดี๋ยวนี้ เพราะว่ามีความเข้าใจ มีความเข้าใจรู้แจ้งในชีวิตเจ้าของเองเด้ บ่แม่นมารู้แจ้งในชีวิตหลวงพ่อเด้ แม่นบ่แท็กซี่ มีผู้ใดมารู้แจ้งไผเด้ รู้แจ้งตัวเองนั่นแหละ จั่งเข้ามา ก็เข้ามานี่คือเข้ามาศึกษาตัวเองเด้ พวกฟังอยู่ทางบ้านก็คือกัน แต่บ่รู้แจ้งตัวเอง บ่ถึงความจริงของตัวเอง มันบ่ฟังดอก แม่นบ่ล่ะ ก็จั่งซั้นแหละ ว่าทุกคน สวดอยู่ไผอยู่มันก็มีอานิสงส์เด้อ พวกที่ได้หนังสือไปแล้วก็ตั้งใจพากันเฮ็ด ตั้งใจเต็มใจบริสุทธิ์ใจ ได้แก่เจ้าของเองนั่นแหละเป็นที่หนึ่งอะ บ่ได้แก่ไผเด้ พระพุทธเจ้าเพิ่นบรรลุแล้ว เพิ่นสำเร็จแล้ว เพิ่นได้แก่พระองค์เองซะก่อนเด้ เพิ่นจั่งนำความจริงเหล่านั้นออกมาแสดงนั่น ผู้ฟังแล้วก็ตั้งใจฟังอย่างดี น้อมโสตลงเพื่อที่จะฟังพิจารณาตามความเป็นจริงในชีวิตจริงเจ้าของเอง ก็เลยรู้ธรรมเห็นธรรม ได้ดวงตาเห็นธรรมแน่ ได้แก่ไผถ้าบ่ได้แก่เจ้าของ แม่นบ่ล่ะ เจ้าของได้บรรลุเอง เจ้าของได้หลุดพ้นเอาเอง จั่งซั้นแหละ ผู้ใดผู้แรกคือเฮาเองเด้ พวกเฮาฟังอยู่เด้ แม่นบ่ล่ะ จั่งซั้น นั่นแหละ ฝากไว้ ผู้ใดมีลูกมีหลานนะ ที่บวชอยู่แล้วหรือหยังอยู่แล้ว ก็บอกโลด เฮาบอกด้วยความบริสุทธิ์ใจเด้ เฮาบ่ได้มีความเย่อหยิ่งเพื่อหยังจักอย่าง เฮ็ดคือหลวงพ่อนั่นคือสิดีเนาะ เอาเบิ่งเอา ส่งให้กันเบิ่งตั๊ว แม่นบ่ล่ะ เอิ้นเผยแพร่ขยายธรรมออกไป ส่งให้กันเบิ่ง โอ้ย เณรเพิ่นคืองามๆ เนาะ เณรเฮาคืออุยุอะยะอยู่ฮะ โอ้ย หลวงพ่อสอนเณรห่มผ้าในนา บอกเลยอยากให้มันเป็นหนึ่งเดียวกันเด้นี่ จักว่าล่ะ โอ้ย เว้าคือเว้าเกรงใจเขาโพดเนาะ อยากให้เขาดีคักหลาย มึงอ้อยเอาโอเอา ถ้าผู้ใดว่าบ่มีเขาบ่เฮ็ด เอามาบวชนี่ บ่เกรงใจดอก บาดนี้ เว้าสองระบบเด้นี่ ระบบแรก อ้อยเอา ย้านเขาซัง ที่จริงบ่ย้านดอก ระบบสองคือว่า ถ้าอยากให้ลูกหลานได้ดี เอามาบวชนี่ มาโลด สิฝึกให้ดอก บ่ว่าสิห่มผ้า บ่ว่าสิท่องสวดนั่นสวดนี่ บ่ว่าสิกิริยามารยาท สิฝึกให้นะ พวกเฮามันเต็มใจอยู่แล้ว บริสุทธิ์ใจพร้อม ถ้าอยู่ทางบ้านพวกเจ้าบ่มีเด้อ พวกฟังอยู่ไกลๆ ก็เลย ให้เอามาฝึกอย่างน้อยๆ เขาก็รู้จัก แล้วก็ได้อุปนิสัยไปในภายภาคหน้า เฮาบ่ได้เฮ็ดไปตามประเพณี เฮาบ่เฮ็ดเด้ บ่เอา พวกเจ้าสิบวช 5 มื้อ 7 มื้อ 10 มื้อ เดือนหนึ่ง 15 มื้อก็แล้วแต่ ได้ทั้งนั้น แล้วก็ถ้าอยากให้ลูกหลานได้ดีพร้อม อีกอย่างหนึ่งนะ ถ้าจะเอาตามถูกต้อง ต้องไร้ประเพณีในลักษณะว่าพิธีการ ไร้พิธีกรรมในลักษณะฆ่างัวฆ่าควาย จ้างหนังจ้างหมอลำแห่ หรือว่าสูตรขวัญนาคขวัญเนิก บ่มี เข้าใจบ่ล่ะ เริ่มสูนขึ้นแล้วบัดนี้ บ่มีเด้อ พระโมคคัลลา พระสารีบุตรบวช ก็บ่ได้มีแห่นาคนะ บวชเลย บ่ได้ฆ่างัวฆ่าควาย กินเหล้าเมายา บ่ได้จ้างหนังจ้างหมอลำ บ่ได้มีอันหมอสูตร เอาคนมาผูกแขน มารดน้ำ มาอิหยังดอก บ่มี นี่ ต้องไร้พิธีกรรมใดๆ ทั้งสิ้น อยู่นี่ก็บ่ให้มีนะ บ่มีหั่น เหล้ายังบ่มี นั่นแหละ ต่อ ไร้พิธีกรรมจั่งซั้นแล้ว ต่อมาบวชเข้ามาแล้ว เฮาก็สั่งสอนแนะนำกันเด้บัดนี้ ให้ห่มผ้าแบบนี้ ให้เฮ็ดแบบนี้ ย่างแบบนี้ ฉันแบบนี้ ให้ใส่ผ้าคลุมแบบนี้ อาบน้ำก็ให้นุ่งผ้าอาบ บ่ให้ปาหำอาบ นี่เฮาก็บอกกันเด้ เบิดทุกอย่างเด้ เฮาบอกละเอียดละออดีอยู่เด้ ห่มผ้าแบบนี้เด้อ นุ่งผ้าสบงก็ให้เหนือสะดือขึ้นมา 1 องคุลี ข้อมือเดียว ขึ้นมาเด้อ วัดเอาเองตั๊ว ที่นั่นก็ครึ่งแข้ง เป็นอันว่าพอดีนะ ห่มผ้าเฮาก็สอน นุ่งผ้า ใส่ผ้าอาบน้ำ เฮาก็สอนเด้ เอาเบิดอยู่เด้ อย่าว่าเด้ว่าบ่ละเอียดละออนั่นน่ะ นั่นแหละ บอกว่าผู้ใดอยากให้ลูกหลานได้ดี เอามา ถ้าบ้านเจ้าบ่มี เริ่มเว้าบ่เกรงใจละบาดนี้ เมื่อกี้มันเป็นคืออ่อยโพดนะ มันมีคนแทรกแซงแบบว่าเริ่มสูนขึ้นแล้วบาดนี้ ถ้าบ้านเจ้าบ่มีมาว่า มาพี้เด้อ ไปก็เลย นะโลด แต่คนที่ว่า ถ้ามันเสียเงินหลายอยู่บ้านเจ้า ก็มาพี้ บ่อึดผู้สิเป็นเจ้าภาพบวชให้ดอก จักว่าล่ะ ผู้บ่มีเงินบวชก็มาบวชอยู่พี้ หลวงพ่อสิบวชให้ดอก เป็นเจ้าภาพให้ดอก บ่อึดเจ้าภาพนี่ เป็นล้านคนพุ้น แต่ถ้าอยากรักษาพระวินัย รักษาพระธรรม มันเห็นมาหลายแล้ว มันก็เลยต้องเว้าแหน่จักหน่อยนี่ล่ะ ในฐานะเฮาเป็นครูพระ จักว่าล่ะครูพระ ห่มผ้า ถลกบาตร ความดึง ความพอดีน่ะนะ มันรู้จักพอดีบ่นะ อันนี้มันก็ห้อยคอพี้ โต่งเต่งอยู่หัวเข่าพี้ก็มี โอ้ย แล้วบ่เฮ็ดให้ลูกให้หลาน เนาะ นี่น้อยมันสิรู้จักหยัง ก็สอนเอาเฮ็ดเอา ก็บอกเขาตั๊ว ดึงขึ้นมาแบบนี้ เฮ็ดแบบนี้ เอาเพียงพอดีบ่ พอดีบ่ ก็ถามกันตั๊ว อุ้ย เฮาละเอียดละออแท้ ตัวนี้พอดีบ่แบบนี้ พอดีบ่แบบนี้ ดึงเข้าดึงออกอยู่พอส่ำนั้นจ้ะ บ่เหลือโตนบ่เนาะ บ่เหลือโตนเจ้าของบ่ โลดไปก็เลย เฮ็ดนำผู้อื่นดีก็ดีนำเจ้าของนั่นแหละ ดีต่อตัวเองนั่นแหละ อย่าเสแสร้ง อย่าฝืน จงตั้งใจ แต่ว่าถ้ามันนั่นนี่แล้วก็ต้องข่มใจเฮ็ด พระวินัยมันมีอยู่ มีอยู่เด้อ จั่งซั้น เนี่ย หลายอย่าง ที่ว่าลูก ผู้ใดอยากให้ลูกหลานนั่นมีระเบียบ มีวินัย รู้จักกาลเทศะ รู้จักเวลา รู้จักว่าจุดมุ่งหมายในการบวชคือหยัง เอามาบวชพี้ ให้เอามาบวชพี้ มาฝึกมาหัด เฮาก็บอก เฮาก็สอนเต็มที่ แต่ว่าถ้ามันบ่ได้ เฮาก็ไล่หนีคือกัน เพราะว่าความเมตตา เข้าใจว่าล่ะนี่ เมตตาหยังคือไล่หนีเนาะ ก็มึงอยู่นี่ มึงสิหนักกว่าเก่า ฮู้จักบ่ล่ะ นะ ลักษณะนั้น ให้บอก เป็นแนวทางอันหนึ่ง แล้วเฮาก็สอนให้หมู่เณรน้อยๆ นั่น ท่องเบิดเด้ อธิษฐานผ้า ผ้าอาบน้ำ อธิษฐานแบบใด ผ้าจีวร อธิษฐานคือกันกับพระนี่เด้ บ่ได้แต่แสดงอาบัติเท่านั้นเด้ แต่ว่าทุกวันพระให้ขอศีลเด้อ ศีลใหญ่น่ะ ทุกวันพระใหญ่น่ะ 15 ค่ำ ขอศีลใหม่ จักว่าล่ะ จั่งซั้นเด้ พากันฮู้จักบ่บุแล้ว พวกมันพระครูหั่น พวกพระครูพากันเบิ่งลูกเบิ่งหลานนี่เด้อ ลูกหลานพระพุทธเจ้าเบิดเด้นี่ เฮาบ่ได้ว่าลูกหลานโดยส่วนตัวเด้ ลูกหลานพระพุทธเจ้าเบิด สั่งสมอุปนิสัย สืบสร้างอุปนิสัยให้เขารู้ไปทางหน้าตั๊ว บ่แม่นว่าค่อยแต่อันอื่นนะ เขาเจ้าสวดอันนั้นสวดอันนี้บ่ได้ เอาใจใส่แหน่ พาเขาเจ้าว่า พาเพิ่นว่าแหน่ พวกเฮานี่เป็นหนี้อันสามเณรน้อยๆ อยู่เด้อ สามเณรนิโครธ สามเณรนิโครธ อายุเพิ่น 5 หรือ 6 ปีนี่แหละ ที่พระเจ้าอโศกเพิ่นตั้งบ้านตั้งเมืองของเรียบร้อยแล้ว สามเณรนิโครธไปบิณฑบาต ย่างซ้ายย่างขวาสวยงามเรียบร้อย บ่ว่าสิเหลียวซ้ายแลขวา คุดคู้เดินออก ถอยหน้าเอียงนั่นเอียงนี่งาม พระเจ้าอโศกเบิ่งอยู่พระแก นั่งเบิ่งอยู่พระแก โอ้ย อันนี้นักบวชมาแต่ทางใด เบิ่งแล้วเรียบร้อยสวยงามตา ห่มผ้าคลุมผ้า เห็นบ่ล่ะ ห่มผ้าคลุมผ้า สวยงาม ย่างนี่บ่วอกบ่แวก บ่เงิกพุ้นเงิกพี้ ตั้งหน้าตรง ให้เสนาอำมาตย์ไปนิมนต์มาเบิ่ง คือแม่นไผ ก็ถามว่า เจ้าเป็นลูกไผ เจ้าบวชกับผู้ใด ผู้ใดเป็นครูเป็นอาจารย์ของเจ้า นั่น ถามเข้ามาล่ะ นี่เห็นว่าศรัทธาโดยภายนอกซะก่อนนี่ เข้าใจบ่นี่ ความเลื่อมใสโดยภายนอกซะก่อน ถามชื่อพ่อชื่อแม่ ถามนั่นถามนี่เข้าไป เพิ่นก็ลูกพระพุทธเจ้า เพิ่นก็ว่าผู้นั้นเป็นอุปัชฌาย์ของผม โมคคัลลีปุตติสสะเป็นอุปัชฌาย์ของผม ก็ไล่ไปพุ้นล่ะ ไล่สืบสายมาเลย คืองามแท้ นั่นเห็นบ่ เณรก็ยังความเลื่อมใสได้ พวกเฮานี่ก็ยังเป็นหนี้เณรอยู่เด้ รู้จักบ่ล่ะ รู้จักบ่บุว่า รู้จักบุญคุณคนบ่บุ ไผก็ดี ที่มา ที่พวกเฮามามีอยู่เดี๋ยวนี้นั่น เพราะสามเณรนิโครธนั่นเด้ และ เพิ่นจั่งไล่สืบสายเข้าไป จั่งไปหาอุปัชฌาย์ครูอาจารย์ของเพิ่น จั่งมีการรวบรวมพระธรรมวินัยขึ้นมาใหม่ มีพระอรหันต์เป็นพันรูปพุ้นเด้บัดนี้ มารวบรวมพระวินัยขึ้นมานี่ จั่งมีการส่งสมณทูต มาเผยแผ่ธรรมะ พวกมาพระโสณะกับพระอุตตระเด้เป็นผู้ขี่เรือมาทางเฮา เขาเจ้านี่โสตายมาทางหน้าแล้วเด้ เสียสละคือหยังเด้ แล้วก็กำเนิดจุดเกิดขึ้นก็คือสามเณรน้อยอันนั้นแหละ ธรรมดาบ่ พวกเฮาประเทศไทยเฮาได้อยู่เดี๋ยวนี้ก็ดี ได้มีพุทธศาสนาเกิดขึ้นนั่นน่ะ ก็ว่าสามเณรน้อยๆนั่นแหละเป็นผู้สะกิด สะกิดใจของพระเจ้าอโศกก็ดี นั่นแหละ เพิ่นห่มผ้าสวยงาม ผ้าก็เลยแข้งไปนิดนึง เลยแข้ง เคิ่งแข้งลงไปประมาณสองข้อมือนี่ ห่มผ้าคลุมดองสวยงามดี เยื้องกายซ้ายข้างขวาออก บ่มีการวอกๆแวกๆ เบิ่งมื้อหนึ่ง เบิ่งสองมื้อ เบิ่งสามมื้อ อดทนบ่ได้ เอานั่นมาถามว่าเจ้าเป็นลูกไผ บวชแก่ไผ ครูบาอาจารย์เจ้าเป็นไผ ศาสดาเจ้าชื่อว่าจั่งใด ไล่ไปน่ะ จั่งนำสืบสาวราวเรื่อง จั่งรู้ว่า โอ้ พระธาตุอยู่หม่องหั้น พระธาตุอยู่นี่ ขุด จัดแต่งเจดีย์จนว่าขึ้นได้ 84,000 เจดีย์สร้างขึ้นมา ถามผู้เป็นครูอาจารย์ว่าผมไปเป็นญาติพระศาสนาหรือยัง บ่ บ่ทันได้เป็นญาติ ป๋าโต สร้างเบิดเงินเท่าใดโกฏิ เท่าใดล้าน ยังบ่ได้ว่าเป็นญาติ ขึ้นชื่อว่าจั่งใดจั่งสิได้เป็นญาติพระศาสนา ให้ลูกบวชนั่น เห็นบ่ล่ะ ตัวเองบวชได้อานิสงส์เท่านี้ ให้ลูกบวชเท่านี้ ให้เมียบวชได้เท่านี้ ให้มันนั่นนั่นนี่บวชได้เท่านี้เท่านี้ เจ้าจั่งสิขึ้นว่าเป็นญาติพระศาสนานั่น ก็พอใจพอดีเลยบัดนี้ มีลูกอยู่สอง ทั้งลูกสาวลูกชายนั่นแหละ ก็เลยให้บวช ลูกสาวลูกชายตั้งใจจ่อไว้อยากบวชอยู่แล้วนี่ไป มันเลยเป็นอันหนึ่งที่สมดุลกัน จั่งได้ขึ้นชื่อว่าเป็นญาติศาสนา เนี่ย เมื่อลูกบวชเรียบร้อยแล้วก็ จั่งรวบรวมพระธรรมพระวินัยขึ้นมา พระวินัยขึ้นมาใหม่ พระธรรมขึ้นมาอีก รวบรวม จั่งส่งสมณทูตมาพวกเฮานี่ มีพระติดตามมา 10 องค์ จื่อได้แต่ผู้เป็นหัวหน้า พระโสณะกับพระอุตตระ นั่นพระโสณะก็เลย มีรูปถ่ายอยู่นี่ซั่น พระอุตตระก็อยู่นำเฮา ทั้งฮอดพระสุรภี จักก็ล่ะ นั่นแหละ พวกเฮายังว่า สามเณรน้อยๆเด้ ประเทศไทยนี่อย่าลืมนะ สามเณรน้อยๆเป็นผู้สะกิดใจของพระเจ้าอโศกขึ้นมาได้ จั่งส่งสมณทูตมานี่ พระโสณะกับพระอุตตระข้ามน้ำข้ามทะเลมาเด้ จั่งมีพวกเฮาในมื้อนี้นะ และนี่คือความเป็นมาในจุดประกายแรก ส่งมาสุวรรณภูมินี่ อัน เขาเจ้ามีแต่เอาชีวิตแลกเบิดเด้ เนาะ เป็นตาเหลือโตน เป็นตาเหลือโตน คนตะกี้หังกินอยู่อึดอยากซั่น ของเฮานี่กินให้ตายก็ตาย มีแต่อาหารอย่างดีเลิศเนาะ ปานนั้นยังว่าบ่พอกินอยู่ โอ้ย จั่งสิสแต็กเข้าไปอีหยังกะดอก แม่นบ่ตาสิน บัดกินอยู่เฮือนแต่ของบักพริกกับน้ำปลาน่ะนะ คือบ่จ่มเนาะ บัดมากินอยู่นี่ แม่งอาหาร 100 อย่าง ขนมอย่างละ 7,000 บัดนั้นว่าบ่พอกินมันเด้ซั่น บ่พอกินแล้ว มันเอาใส่กะต่าไผกะต่ามัน โดยเฉพาะยายอ้วนผู้แรกก่อนหมู่นั่นน่ะ เนาะ เอากะต่าเสื่องไว้ กระสอบตั้งไว้หม่องใดแน่แหละ เป็นกระสอบกระสอบ หาลางมื้อมันถุงมันหนักหลาย มันโขลงข้างถนนหนทางก็มีธรรมดาบ่ ว่าบ่พอกินก็บ่พอกินแล้ว กินแต่ผู้เดียว พวกผีพุ่ม พวกนี้สิเป็นพายไก่ พวกนี้ แต่ลงนรกซะก่อน แล้วก็ขึ้นมา จักสิยามใดเด้ เว้ามานี่แหละ หลายอย่าง บางองค์ บางพวกเขาเจ้าไปทางภูเขาหิมาลัยเนี่ย หนาวก็หนาวเป็นธรรมดาเด้ มาทางเฮานี่ พาขี่เรือมาเด้ วัดโสณกัปปุตตะ หม่องเขาเจ้าขึ้น เขาเจ้าขึ้นอยู่อันนครศรีธรรมราชนั่นเด้ ขึ้นฝั่งทะเลน่ะ นั่นแหละ ปฐมเจดีย์น่ะนะ เขาเจ้าขึ้นเรือหั่นเด้ ไอ้เรือจอดฝั่งหั่นเด้ นั่นแหละ นั่นแหละ อันหยังสิว่านครปฐมหรือองค์ปฐม บ่แม่นนครปฐมพี้เด้ บ่แม่นจังหวัดนครปฐมเด้ พู้น คือพู้นละ เมืองศรีสัชนาลัยหยังพู้นละ ลืมละ บ่ค่อยเว้าจั่งใด มันจะลืมอดีตละ มันเป็นจั่งซั้น จั่งว่า บ่แม่นว่าอันสามเณรน้อยๆ บ่มีคุณค่าเด้อ สามเณรน้อยก็มีคุณค่ามากเด้อ อย่างประเทศเฮานี่แม่นหยังล่ะ สามเณรน้อยๆ เด้ เป็นผู้จุดประกายให้พระเจ้าอโศก จนว่าถึงขั้นได้ส่งสมณทูตมา มีพระโสณะและพระอุตตระมา นั่นแหละ จั่งซั้น นี่ความเป็นมา จั่งบอกว่า วัดใดก็ซ่าง ถ้าบวชลูกบวชหลานเข้าไปแล้ว ฝึกหัดกันแหน่ จะปล่อยเล่นมาลงตรงเตงหลาย หาเล่นสงกงสงกรานต์ มันมีมาทางใดเด้อ มันบ่มีเด้ เฮาก็ยังบ่เฮ็ด ก็บ่ว่านะ ประเพณีก็ดีอยู่ เพราะว่าเป็นการสามัคคีอย่างหนึ่ง แต่ว่าเฮาบ่เอามาปนของเฮาซื่อๆ ก็บ่เป็นหยังดอก เฮ็ดไปนั่นแหละ มันคือสอนหลักธรรมที่ถูกต้องให้แหน่หั่นนะ ตั้งแต่เริ่มห่มผ้า ตั้งแต่ย่าง ตั้งแต่พายบาตร กิน แล้วก็การนั่งเยี่ยว การอาบน้ำ การใส่ผ้าอาบ การคล้องผ้า นี่แหม เดี๋ยวต้องว่าฝึกหัดลูกเต้าเหล่าหลานแหน่ ซั่นเด้ ลูกเต้าเหล่าหลานเนี่ยเป็นหน่อเนื้อศากยะเบิดเด้ เป็นลูกพระพุทธเจ้าเด้ เลยเอิ้นว่าลูกเต้าเหล่าหลาน จักบ่ล่ะ สิแม่นไผก็ลูกเต้าเหล่าหลานเจ้าของเอง ซั่น อันหนึ่ง ฝากทุกคน ถ้าเขาบ่เฮ็ด เขาบ่สนใจก็เอามาพี้ เฮ็ดให้ดอกนะ อย่างน้อยๆ พวกเจ้าก็พลอยได้บุญกับเขา อย่าคิดเด้ บวชเข้าไปแล้วสิได้บุญไปทั้งเบิดน่ะ บ่แม่นเด้ บาปไปนำเขาก็มีเด้ เว้าแม่งเต็มๆ ละบาดนี่ จักบ่ล่ะ บาปไปนำลูกก็มีเด้ นั่นแหละ บอกว่าอยู่นี่ผู้ใดเข้ามานี่แล้ว มาวนกับลูกหรูหลาย ถืกด่าเด้ เป็นลูกข่อยแล้วเด้ ตายก็ซ่างแม่ง ก็เลยเผาถิ่ม จักบ่ ผู้ใดก็ตายคือเก่าเนาะ จั่งซั้นตั๊ว มาฝึกมาหัดเอาตั๊ว ทุกคนฝึกหัดเอาเองได้อยู่ ครูผู้สอนก็มีอยู่ แม่นบ่ล่ะ จั่งซั้น เน้นเรื่องนี้แหน่ เพราะมันเป็นเรื่องสนุกสนาน เป็นเรื่องเล่น เป็นเรื่องขายบุญ เป็นเรื่องขายอิหยังก็บ่รู้ของเขาล่ะนะ แต่เฮาบ่แม่นนั่นเด้ เฮาเอาจริงเด้ เฮาเอาจริงๆ บ่ได้เล่นตามประเพณี บ่ได้ว่าตามนั่นตามนี่กับไผเด้ เอาจริงๆ เบิ่งโลด เบิ่งเณรเฮาโลด มีแต่ผู้งามๆ แม่นบ่ล่ะ ถ้าเฒ่าขี้ร้ายเขามาบวชนี่จั่งสิ โอ้ย แปดเปื้อน นั่นเฒ่าขี้ร้าย เห็นบ่นั่นน่ะ แต่ลาวบวชสิเอาลาวไปลี้ไว้ไสนอ มันจั่งสิมาแปดหมู่นะ ฟังขี้ร้ายมาแปดหมู่เนาะ ตัดสินซื้อหน้ากากมาให้ลาวเด้อมื้ออื่นนะ ย้านลาวอยากอายคน เพราะซั่นก็ใส่หมวกก็เจาะตานี่นะ จั่งซั้นล่ะ ลาวยิ้มดีๆ อยู่ดอก แต่จั่งใดก็ซ่างมีเสน่ห์ดอก เพราะว่าลาวขี้ร้าย เอ้ย มีผู้ใดหยอกเจ้าจักคนอยู่ คนเบิดโลกนี่สิฮักเจ้าอยู่ผู้เดียวคือแม่เจ้านั่นล่ะ ข้อยว่า เนาะ แม่นบ่ อีหลีนั่นแหละ เมียก็บ่ได้นำหมู่ เพราะหยัง ไผสิไปเอาเนาะ อุ้ย อาจสิมีแบบนี้ผู้เดียว กูผูกคอตายดีกว่า เนาะ เขาว่าจั่งซั้นอยู่บ่ อันนี้เขาเอิ้นโฆษณา โฆษณาอันนี้ ก็แค่คลายเครียด เรียกว่าคลายเครียด อยากฝากไว้ ปัจจุบันใดบ่มี บ่เบิ่งลูกเบิ่งหลานในการบวชสมณะอิหยัง สามเณรอิหยังก็แล้วแต่ เอามาพี้ บวชให้ สอนให้ แม้นเพียง 7 มื้อ ก็ได้อุปนิสัยของมันเอง นุ่งผ้าก็เป็น ฮู้จักหลายๆ อย่างในว่าพุทธศาสนาสอนหยัง ฮู้จัก เขาฮู้จักดอก ออกไปแล้วฮู้จักอด ฮู้จักทนพร้อมเด้ ทีแรกอาจจะเป็นคนดื้อคนมึนอยู่ บาดเข้ามานี่แล้วมันถืกหลายๆ อย่างที่คอยข่มไว้ ข่มไว้ ข่มไว้ บ่แม่นตี บ่แม่นอิหยังกันเด้ แต่มันหังมีในหั่นแหละ ในการฝึกหัดดัดตัวเอง อันนี้ควร อันนี้บ่ควร พอมันออกไปแล้วมันฮู้เด้ ก็มีเด้ เป็นซั่นแหละ จึงว่าดูแลเอาใจใส่ลูกหลานเจ้าของแหน่ ไผก็ดี จะไปโทษ แต่ว่ามันติดยาติดเยออิหยังหลายต่อ ถ้าผู้ใหญ่บ่สอน มันก็เป็นไปนำผู้ใหญ่นั่นแหละ จั่งซั้น จั่งว่าล่ะว่าของดีมันมีน้อย บ่ซั้นเขาเอิ้นว่าของบ่ดี ของบ่ดีมันมีหลายเนาะ ประสิน ยาบ้านี่ขายเต็มตลาดเนาะ แม่นว่าซั่น แนวบ่ดีนี่มันหลายอีหลีเด้ แต่ว่าแนวดีมันน้อย ขนาดเพชรพลอยว่าหายากก็ว่าได้ยากเด้อ มีซุหม่อง แต่ว่าพระดีเณรดีมีเนี่ย โอ้ย หายาก เป็นซั่น เอา สมาทาน